आज रात कौन रोषे भात डाली बैगण भजा कहीं भाकुड़ माछर झोल टिके कलनी केते दिन पार्टी बाजिनी भाकुर माछ रोजगार केते म जेतिकी टंका पेंशन पाउछ सेथर तो तुम औषध और बिस्कुट को नियंट आ भाकुर माछ झोल खाइब बयसटा जेतिकी बढ़ुथि जीवटा सेतिकी लंबी जाउछ देखी रान्ना হয়েছে গো ডাল বেগুন ভাজা আর কচু শাক। কচু শাক বাহ ইলিশ মাছে মাথা দিয়ে করেছে তো না শুধু সেদ্ধ ছোলা দিয়েই ইলিশ মাছ কটা টাকা রোজগার করো যে ইলিশ মাছের মাথা দিয়ে কচুর শাক খাবে যে কটা টাকা পেনশন পাও তা তো তোমার ওষুধ আর বিস্কুট কিনতেই শেষ হয়ে যায় আবার ইলিশ মাছ খাবে যত বয়স বাড়ছে জিভটাও তত লম্বা হচ্ছে